진짜 영웅 오빠 정말. 아니야. 아, 네. 네, 잠재운 말하는 거예요, 잠재운. 마지막 한 명 받을 뻔했어. 오빠 생각 못하고. 아, 그리고 애완동물 자동죽기 꺼주세요. 이거 뭐야 상자는 저만 깔게요, 하나씩. 다 드시면 돌리고 할게요. 아야, 멀리 있는 거 맞지 이게? 아이씨. 제끼찬. 제게 탄이 초대해도. 요거. 겨우 애송이 면 놈이라니 정말 재미없군. 그래도 이왕 왔으니 모두 비니야, 구름이가 부른다. 아, 왜? 어, 열려버려. 자동죽기 꺼주세요. 죽었어. 왜 그래? 그래, 나는 열지도 않았는데. 야, 구름이 끄고, 폭사부 끄고, 선충님 끄고. 죽기 꺼주세요. 여기서 보가 하나도 안 나왔네. 내가 열었어야 돼. 오빠 거 나왔어. 폭사부 거. 오빠 거 저기 앞에 서 있던데? 상자 앞에? 반항하나 봐. 관리해. 우리 말고 마이크 되시는 분들 있겠지? 나중에 오넴 때 독바지 할 때? 네, 됩니다. 땡. 뭐, 개방님하고 그 다음 피통 큰 사람이 누구지? 일단 서브탱 신이님 있잖아. 영설님 있고 그 다음에 피통 높은 게 폭연 오빠야. 아, 연설님하고 개방님만 마이크 되면은 상관없을걸? 복바지 할 때? 폭연 오빠가 피통이 크네. 포근이 피셋이잖아. 그러니까 아, 연설님 안 된대. 안 된다고. 다른 분이 마이크 되시면 그냥 말해주면 돼. 그거 보고. 뭐지? 일렘 앞에서 접할게요. 구름아 너한테 공대장 줬다. 부공대장 줬다. 그 천양분들 자기 거 뭐야 하실 거 하시고 빼실 거면 하라고 부공대장 드렸어요? 말 같다 말 때. 왜요? 나. 아이고 왜? 아, 지금 라이거 형 이미지에 걸렸어요. 아, 맵이 아예 안 보여. 구석 가서 그거 그냥 파티 내리시고 하시면 되는데. 야 자기를 구름아 자꾸. 나 다른 파티 잠깐만 넣어줘. 너 어딘데? 쟤 또 어디가 있어?
나 초대 보냈는데 제일 먼저. 야 구름아 나 딴 데로 옮겨줘. 혼자 있고 싶어. 나의 죽음을 저에게 알리지 마라. 저거 아까 전에 일반 거기서 안 나온 거 아니에요? 아니야 나왔어. 다시 왔어 도전. 근데 야, 최종 그럼- 위치인데? 아니야 나 빨리 딴 팟으로 옮겨달라고 오팟에. 옮겼어. 아니 야 어디로? 아 왜? 나 말 갔다 야겠다. 나 혼자 있고 싶다고 구름아. 혼자 있는데 보내줬어 방금. 근데 다시 옮겨 달래서 옮겨준 거야. 아니 혼자 있고 싶어. 나 초대 좀 해줄 사람. 다시 옮겨줘. 나 공대장인데? 몇 사람 초대를 했지? 아 이거 킬할 때 나 옆으로 옮겨놔서 내가 그거 파티 설정하면 다시 리셋된단 말이야. 귀찮아서. 자약주를 먹으러 가나? 보자. 가자. 어차피 1렘, 2렘, 3렘 어차피 쉬우니까 그냥 가자. 빨리빨리 가자. 귀찮다 이것도. 버퍼하기도 귀찮다 이제. 뭐야 라이거 형 피 왜 이래. 자결했어. 가. 아, 진 안 깔아? 1렘인데 뭐 어때? 그래, 1년 다 깔게. 누가 진봉을 먼저 뺐을까? 나. 술 필요하실 때 말씀 좀 해주세요. 네. 다음 많지만 말씀해주시면 바로 뿌려드릴게요. 라이거 형 피통이 크니까 좋다. 나 저기 힐하러 안 가도 돼. 말 맞으면 돼? 아 왜 그래? 아 나 이거 화면 렉 걸린 거 같아 지금. 그게 안 떠. 뭐 딜도 안 뜨고 힐량도 안 뜨고. 3스탯이요. 아 UI 잘못 만졌나 보다. 됐다. 이쪽으로 데리고 와야 돼요. 그걸 드신 분 이쪽으로. 잔나비마냥 영설님. 잔나비. 난 아이씨. 춤춰야지. 만치 만치 시켜주세요, 해드려요? 만치. 네, 만치 해주세요. 네, 잠시만요. 3단 점프. 한 번 더 갈게요. 많지. 네. 많지요. 나는 언제나 잘하구나. 점프 대기. 어디 내 대망심아 좀 봐라. 형님 제 천상구멍 좀 때리지 마시오. 다시 뿌려드릴게요. 예, 이제 술 안 먹이셔도 돼요. 쫄클. 20초. 초 네, 딜.
샤샷. 상자 까고 옴. 어딨냐? 죽고 와. 뜨뜨. 아씨 금강 먹고 싶다. 야 구름아 너 금강을 왜 돌렸어? 입찰 누른 거야? 그냥 포기해, 포기. 나 포기했는데 그냥 드셔도 될 것 같은데. 아 그러면 상관없지. 입찰한 거면은 뭐 상관없지. 오예. 양군이 오빵. 네, 저 앞으로 포기. 앞으로 포기 양군 오빵. 안구나 먹었네. 에이. 아이고. 고포가 뭐야? 뭐야? 잘못 썼어요. 고! 가자. 어차피 다 완숙이니까 뭐 설명 안 해도 되잖아. 점프. 몸에 불 붙은 거 가에다 잘 빼주세요. 아니네. 아, 큰일 났다, 씨. 뭐야 이거? 무언감이 야, 안 움직인다, 씨. 아이고. 양군 오빠 물약 왜 먹었어? 아 양군 오빠 아니구나. 나 물약 안 먹은데? 야 풀피 만들어줬는데 물약 먹은 줄 알았어. 아, 굴. 울부짖어라. 몇 번 남았지? 이거 하고 2번인가? 어딨냐 자리가. 이제 회오리 빠지세요. 다 빠지세요. 아마. 근데 왜 회오리 저리 가냐? 효리 누구야? 야. 효리 라이거 형이야. 왜? 몰라. 이게요. 이소 버프도 없는데. 나도 이속 없는데? 아샤. 아이씨 나 라이거 형 거 내가 맞았어. 아이씨. 왜 이렇게 오는데? 힐 조금만 줘요. 아, 빨리 얼마 안 되나? 아직 아 멀었어요. 풀피 태웠어 가. 아이씨. 아씨, 회오리 겹치지 마. 아파. 회오리도. 죽음의 절망이야. 아이씨 라이거 형 진짜 자꾸 나한테 주고 갈래? 아, 그 타이밍에 앞에 너야. 아 정말 진짜 힐 주려고 하면 자꾸 나한테 주네. 나는 죄가 없어. sak풍의 칼날이다. 잠시만요. 야야야야. 금강기. 야씨. 아, 제발. 경로. 됐다. 와. 비니. 나야? 어. 어딨어 회오리가? 네 뒤에. 이거야?
이거 내 거야? 부활되면 부활 좀 해주세요. 태백양군. 뭐야? 그냥 너 같이 뛰가? 몰라 그런가벼. 나 아닌 거 같은데 나래. 맞네 나 맞네. 너라니까. 믿음 없어. 내가 우리 너- 방파한테 내가 믿음 없어. 내가 너라고 했잖아. 아니 우리 방파한테 믿음이 없다고. 아씨 내렸더니 끝났어요. 나이스. 씨 약이나 약은 다 쿨이야. 말나 왜 오빠 내 같이 돌아주면서 물려 힐 켜줬잖아. 아 근데 왜 첫 헤어가 라이거 형한테 갔지? 마카 떠있길래 혹시나 했는데 역시 나였어. 일부러 내가 막 쳤는데. 연공을 핑계로 무고한 일을 해치다니. 아유. 많이 쳤어요. 자격 잘 팔린다. 대가를 치러야 할 것이다. 저는 보폭이. 저도 있어서. 양곤 오빠 포기. 포기했어. 나로 다 있으니까 포기해줘야겠다. 악사만 좀 먹으면 되는데. 금강 먹는 사람 없나? 아니 구름이. 혹시 필요하신 금강 거 구름이가 먹어. 했어요. 아니 나도 네. 입찰하려고. 나다안 고르는데 먹어버렸다. 건강 포기하고 반지 먹. 잘해야지. 금강 굴리고 싶긴 한데 포기. 나 입찰했는데 왜 안 오냐? 됐어. 아 어차피- 드디어 먹었네 반지. 아씨. 축하드려요. 오 제가 먹었어요. 민트. 아 인이랑 이제 대충. 오? 이그 버넘보 제가 먹었어요. 이 새끼 오늘 하마네? 네 버프해요 버프 하세요. 그냥 저도 못 먹었어요. 지금 건강 반지도 못 먹었어요 방금. 근데 버퍼하면 안 되나? 버프 하실 거면 하세요. 아 내가 그냥 막 하자 그랬어. 나 안 먹어도 되는구나. 가만 생각하니까. 버프 있으신 분 없으세요? 네? 버프 있으신 분이 아무도 없어요? 열구름이가 금수진 먼저 깔 거예요. 앞에 탱커분하고 가주세요. 야 이게 있어. 나 템 사고 있어. 아바카스. 도기진. 됐다. 나 19,000? 좀 있으면 2만이당. 아마 찾다. 피부 있다. 와 선충님 피통 봐. 피통 나보다 크다. 어디? 나 지금 신법이 내 살보를 안 해놨구나 방금. 잠깐만. 선충님 버프 물력 자격주 드신 거구나. 나 물량 먹으면 23,000인데. 먹어볼까? 남아 도는 거. 23,581 됐어. 나 33,000밖에 안 돼. 뭘 자꾸 거래를. 나 지금 비기속만 갖고 다녀. 귀속은 그거야. 그거 귀속만 갖고. 야 이 구름 이 새끼. 아까 빨리 가자. 알았어. 버프 다 돌렸어. 아니야. 충전하신 분 오셨어? 잔이님 오셨나? 진무님? 여기 있어. 아직 안 오신 것 같아. 아직 안 오셨네. 이거 구슬은 그냥 대충 사람 없는데 서주세요. 구슬. 눈치껏 알아서 받고 알아서 해요. 나는 어차피 메인 일이니까 민트야 네가 1파 사람들이랑 가서 해줘. 네. 술 그거 해줘. 열심히 알아. 그냥 중간에 까보면 돼. 난 라이거 형이랑 놀아야겠다. 아야 너도 중간에서 힐 줘야 돼.